তো আমরা আসে গেলি আজকে stadium, SI stadium, Tinsukia. এই যে লগরগিলা হেন, বহুত পুরনা স্টেডিয়াম। এই যে দেখ, এই যে এদিকে উঠে গেলে। এই যে, hi guys, welcome to my YouTube channel. তো আজ তোদেরকে দেখাবো আমি যে তিনসুকিয়া বরগুড়িকের একটা স্টেডিয়াম, সাই স্টেডিয়াম। তো আজকে আমি এদিকে আসি আর স্টেডিয়ামটা দেখ কিতনা बढ़िया है। এই যে, আর আমার সঙ্গে আহে আমার লগর গিলাও আহেন। এই যে সব লগর গিলা। আর এই স্টেডিয়ামটা কিতনা বড়। এই দিক দিয়ে আহেন লগর গিলা, এদিকে লগর গিলা। এই যে, আর এইদিকে বি একজন আহে। এই যে এইদিকে বি আহেন, সবেই আহেন। আরও বি বহুত আহেন ওদিকে মানে, আর ওইগুলো পঠে সব লগর লাগে। এখন यहाँ आगे खेल होते रहे, খেল भी হয় আর রানিং भी হয়। তো এসে এদেরকে দেখাতে আসছি। আরও আরও হবে তো আমার বেটাদেরকেও यहाँ ভেজাবো এক সময় 1600 মিটার মারতে। দেখ, সেইফালৰ পৰা আহি আপুনি সেই তিনিআলিতে এটা পাব, সেইডোখৰ পৰা সোমাই যাব লেফ্ট চাইডে। ষ্টেডিয়ামটা কিরকম লাগলে তোরা বতাবে। সেলফি লৈ ব্যস্ত। সেলফি লেগে গেলে ব্যস্ত আহি এখন কোনো নাই বলবো। তো কিরকম লাগলে স্টেডিয়ামটা থোড়া কমেন্টে बताবে। আর ওর কোন ভিডিও তো নাই। হ্যাঁ, রানিং তো এখন নাই মারবো। কেনে বলছে রানিং মারতেলে, রানিং নাই মারবো। কেন কাঁসাই যাইছি, থকাই যাইছি। ফজরি সে ইয়া আহিনো, তো ইয়া একটা কামে আসি। SI stadium I পালি আজকে। এরকমই যদি সোচ থাকতি যে বাহারে গেলে কোনো লাভ নাই, এসেই তো আসে তো কোনো লাভ নাই খে। ফির ভি আমার খাতির কোনো লাভ আহে যে এই বস্তুগুলাকে আজকে আমি দেখতে পালি আর দেখে কোনো মনটা ভাল লাগতে হয়। নাই তো এতনা বয়স হয়ে গেলে লেকিন এগুলা বস্তু দেখে নাই পাই। বাইরে ঘুরলে ঢেরখিনি বস্তু নলেজ মিলে। ওইসে আমাদেরকে থোড়া বাইরের দিকেও থোড়া ঘুরে গেলে চেষ্টা করে লাগে। ওর কোনো ফ্রি মে নাই, মানে কোনো একটা বিষয় লেগেন কেন। এখন আমরা यहाँ আসলে খরচাও লাগলো, চাহে আরও भी খরচা হয়। তো খরচাটাকে দেখে লাগে নাই হয়। লাইফ টাইমে কোনো কোনো আমরা জানকারি লাইক খাতির, জানে খাতির, আউট নলেজ বলে যোনটা, ওইটা খাতির আমাদেরকে ঘুরে লাগে। তো ওই হিসাবে ঘুরি। এদিকে আমার টিম भी আহে। এই টিম এসে সাইডে ভিডিও ने फोटो করতে আহে। এইদিকে গাড়িগুলো আহে যেগুলো। হ্যাঁ, তো ওইটা গতিকে আমাদেরকে বাহারে ঘুরে মানে অতি প্রয়োজন আহে, বেকাম মে নাই কাম মে। তো আমরা শিক্ষার যদি ভালো সে করি, তো অবশ্যই আমাদেরকে বাইরের দিকে থোড়া ঘুরে গেলে লাগে। আর ঘুরে মানে তো 100% লাগেই। মানে তখন আমাদের জীবনটা নিয়ে থোড়া কোনো একটা বস্তুকে আমরা আগুয়ায় নিতে পারবো। তো দেখবে সবেজন কোশিশ করবে, বেকাম মে ঘুরে নাই লাগে খালি। এখন আমরা আজকে একটা কাম আসি, তো ওরকম থেকে আসে পালি। হ্যাঁ, আর নাই হলে তো এটাও আসে নাই পাতি থাকে। তো ভিডিওটা যদি ভালো লাগবে হলে লাইক একটা করবে, কমেন্টে জানাবে যে কীরকম হলে, এরকমই ভিডিও দেখতে পারবে।